เต็มอะ ไม่เต็ม เหมือนน้ำแก้วนึ่ง มันจะเต็มล้อมรอบล้อมรอบแล้ว ถ้าใส่แหมน้อยนึ่งมันจะเต็มแล้ว เต็มละ เต็มตี้ของเปิ้นแล้วนี่นะ แม่น มันถึงจะได้ แต่ถ้าว่าเปิ้นทำบ่เต็มตี้แล้ว มันจะข้ามภพข้ามชาติเนี่ย ไปเป๋นภพชาติตี้ภพภูมิตี้ดี มันก็ยังบ่ได้เตื้อเนาะ บุญอันนี้อาจจะจ้วยส่งเสริมเปิ้นอย่างออกในธรรมก่อนเหรอ แม่น ออกในธรรมนิพพานสูตรน่ะ นางเอ้ยนางอีน่ะ แม่นนะ อันนี้ก็มีเหมือนกั๋นนะ ถ้าทำบุญไปหื้อเปิ้น หื้อมันถูกต้อง ตานหื้อทำเป๋นตาน คนฟังแล้วเกิดปีติความอิ่มอกอิ่มใจ๋ เกิดบุญกุศลตี้เกิดขึ้นในตอนนั้น จิตอันเป๋นบุญกุศลตอนนั้นแหละ จะหล่อเลี้ยงดวงจิตวิญญาณของเปิ้น หล่อเลี้ยงดวงจิตวิญญาณ บ่ใจ้ คนอยู่ไปหลังทำบุญของเปิ้น บ่ใจ้ แล้วบุญถ้าบ่เถิงนี่ ถ้าคำถามตวยมาเนี่ย เวลามันใก้มาได้จะอู้ซะหน่อย เวลาทำบุญ ถ้าอุทิศบุญกุศลไปแล้ว ถ้าเปิ้นบ่ได้เนี่ย บุญก็ตกกับตั๋วเก่านั่นน่ะนะ บุญความอิ่มใจ๋ คนทำจะเป๋นอันดับแรกตี้จะได้ แม่นน่ะ จื้นใจ๋ สุขใจ๋ อิ่มใจ๋ อย่างน้อยตี้สุดก็ว่าเฮาทำ เฮาเหมือนกับเฮาปลดเปลื้องหนี้ของเฮา อย่างกับเปิ้นว่าหนี้ หนี้จีวิตอะ ร่างก๋ายอินทรีย์ทุกส่วนของร่างก๋ายเฮาได้จากป้อจากแม่ทั้งนั้น นะ ครูบาอาจ๋ารย์ตี้สั่งสอนเฮามีสติมีปัญญา ก็เปิ้นทั้งนั้น แม่นน่ะ ดังนั้นสิ่งตี้มันมีในตั๋วของเฮา ในใจ๋ในก๋ายของเฮาก็ดีนะ ก็ล้วนแล้วแต่ผู้มีพระคุณส่งเสริมสนับสนุน แม่นแล้ว มันเกิดขึ้น มันมี มันเป๋นเกิดขึ้นมา ดังนั้นเฮาทำบุญในตรงนี้ได้ ได้ เปิ้นศรัทธาโทรเข้ามาอู้จ๋าเนาะ ถ้ามีคำถามเข้ามาก็ได้ ถ้าบ่มีก็ ถ้ามีตอบบ่ตันก็ดีก็ ปู้นน่ะ อาทิตย์หน้าปู้นน่ะเนาะ ศรัทธาเนาะ ครับผม เอา 089 052010084 นะ ศรัทธาโทรเข้ามาจะวางสายแล้วเนาะ เดี๋ยวก่อนเน้อ นี่ วางสายก่อน 08 ป้อฟังอยู่เนาะ ครับ สาธุ สาธุเน้อ ถ้ามีศีลนี่จะเข้าประตู๋ตี้เปิ้นเปิดนะเนาะ ถ้ามีศีลนี่จะเข้าประตู๋ตี้เปิ้นปิดเนาะ เออ มีศีลมีธรรมนะ ป้อเอ้ย นั่นดีตี้สุดแล้วเนาะ ครับ ครับ โมทนาเน้อป้อเน้อ ครับ กราบไหว้สาครับ ท่านอาจารย์ทั้งสอง สาธุ ป้อ สาธุ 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 อนุโมทนา ป้อ บุญธรรม บ้านโป่งหนองเวียงป่าเป้าเนาะ วปป ตางเวียงป่าเป้าเปิ้นก็ฟังอยู่เนาะ อู้จ๋ากั๋นไป เจริญปอน เจริญปอน ติดแล้วเน้อ เจริญปอน โอนอนุโมทนาด้วยแม่เน้อ ว่างพระครูจันทร์ปูนจำองค์ โอ้ย ฟังม่วนวันอาทิตย์นี่ อุ๊ย ฟังตลอดเน้อ เออ อนุโมทนาด้วยแม่เน้อ ตี้ฟังตลอดเนาะ เจ้า ก๋ำลังใจ๋ เปิ้นโทรบ่ติด แม่อุ๊ยเป๋นคนโทรตลอด เออ ได้อู้กั๋นพ่องก่อแม่ ตางบ้านโฮ่งฟังหลายคนอยู่ก้า โอ้ ปวดตะวัน ฟังกั๋นมากั๋น แม่อุ๊ยไปวัดเปิ้นถาม แม่อุ๊ยติดแต๊ เน็ตแต๊ อ๋อ อย่าอั้นก้า ก็จื้นใจ๋เนาะ เออ ฟังกั๋นเปิ้นโทรบ่ติดเจ้า เออ เออ อยู่ดีมีสุขนะแม่เน้อ ตี้โทรเข้ามาอู้บอกกล่าว ก๋ำลังใจ๋ต้านพระครูต้านหาเน้อ ตุนสององค์ เออ แม่เจนจิลาก้า แม่ เอา แม่เพียรแหละ เจ้า แม่เพียร เพียรบ้านใหม่กาญจนา เออ บ้านใหม่กาญจนา โมทนานะแม่เพียร ฟังอยู่ตลอดนะแม่เนาะ ฟังตลอด โทรบ่ติด เออ เออ คนโทรนักเหมือนกั๋นแต๊ เจ้า วันนี้ฟังอยู่เน่อ ชัดเจนดีเจ้า ชัดเจน โอ้ ได้คติสอนใจ๋ดี สาธุ อยู่ดีมีสุขนะแม่เน่อ เจ้า หื้อก๋ำลังใจ๋ต้านพระคุณเจ้าตึงสองต๋นสององค์เน่อเจ้า สาธุ ยินดีจันนะ สาธุ สาธุ ไหว้สาเจ้า 052 010 084 เหนียวแน่นเลยเนี่ย โอ้ เจ้า เจ้า อยู่ดีมีสุขเน่อ ตี้ว่าคนเก่งมันคนต๋าย ตี้ว่าเอาเงินหื้อ สงเคราะห์สงเคราะห์เท่านั้นแหละ อันนั้นเดี๋ยวมันงามหน้าคนยัง แม่น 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 งามหน้างามต๋าเนี่ยแม่ งามหน้าคนอยู่ งาม แม่น แม่น งามหน้าคนอยู่นั่นแหละ ไปน่ะมันจะได้เนาะ เออ นั่นกั๋นนะ แล้วแต่บุญของเปิ้นแห่งกำนึ่งแม่เนาะ เจ้า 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 อยู่ดีมีสุขเน่อแม่เน่อ เจ้า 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 052 010 084 น้อมเรียนเจิญเน่อศรัทธาโทรมาอู้จ๋ากั๋นในค่ำคืนวันนี้ เจริญปอน เอ้ย จ๋ำได้ชัดดีละ เจ้า เออ โมทนาด้วยแม่เน่อ เจ้า ฟังแต่เจ๊าแล้วเน่อ เออ จ๋า สาธุ อยู่ดีมีสุข บุญฮักษา ชัยปราการเปิ้นฟังกั๋นนักว่าแถวนั้น ฟังกั๋นก็นักอะเจ้า เปิ้นโทรบ่ติดนะจ๊ะ อ๋อ เออ บ่เป๋นหยังเน่อ เป๋นตั๋วแทนเอาเนาะ เจ้า สาธุ บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุ 052 010 084 เนาะ เรียนเจิญโทรเข้ามาเน่อศรัทธา อู้จ๋ากั๋นเข้ามา ใผโทรติดก็ได้อู้จ๋ากั๋นไป เจริญปอน เจ้า กราบไหว้สาเจ้า อาจ๋ารย์ ท่านพระครู ตึงสองรูปสองต๋นเจ้า สาธุ นี่ตางเมืองปะ แม่คำนวณเจ้า แม่คำนวณ ปู๊นเมืองปานปู๊นเน่อ อำเภอเจ้า เมืองปาน แจ้ซ้อน เจ้า ไหว้สาท่านพระครูเจ้า เออ จากตี้ไหนตางใด แม่สาย แม่ จากแม่สายเน่อ แม่แก้ว แม่แก้วเนาะ ตำบลอะหยัง เจ้า โป่งผากะ ตี้ไหนเนาะ แม่แก้วพญาโสม เออ แม่แก้วพญา บ้านหนองอ้อ ตำบลโป่งผา บ้านหนองอ้อ เออ บ้านหนองอ้อ แม่แก้วพญาโสมเน่อนี่นะ เจ้า ฟังทุกวันนะ ชัดเจนดีเจ้า แถวแม่สายเปิ้นฟังนักบ่แม่ ฟังนักอยู่ เขาโทรติดเจ้าไปงานขาวดำเขาอะ โอ้ เปิ้นเก่งเนาะ อย่าอั้น โทรติดก็เตื้อ แต่ว่าอันนี้โทรตึงติดว่ะ เออ นั่นกั๋น นั่นกั๋น จังหวะใผจังหวะมัน จังหวะแต๊ เออ โมทนาเน่อ ตั๋วแทนอำเภอแม่สายกั๋นแล้วกั๋นเนาะ ตางสายปู๊นนะ เจ้า เจ้า เออ บุญฮักษาเน่อแม่เน่อ เจ้า ขอเป๋นก๋ำลังใจ๋หื้อท่านพระครูทุกต๋นทุกองค์เน่อ เออ สาธุ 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 แม่ โอ้ นะ นี่ปู๊นน่ะ แม่สายโป่งผา อำเภอแม่สาย เจียงฮายปู๊นเน่อ โอ้ โป่งอ้อ ไปไก๋เหมือนโป่งอ้อนะ บ้านโป่งอ้อ เจริญปอน สาธุเจ้า ท่านสองต๋นสององค์ เออ สาธุ ตี้ไหนก็ตางใด นี่เสียงเหมือนคุ้นๆ เนาะ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ บุญฮักษา สาธุ บุญฮักษา 052 010 084 นะ เขียนทีละตั๋วเน่อศรัทธา ได้สักกำละตั๋วสองตั๋วนะ เจริญปอน ไหว้สาท่านพระครูเจ้า สองต๋นสององค์เจ้า เจริญปอน เจริญปอน จากตี้ไหนตางใดหา จากแม่สลาดแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง เจ้า นั่น แม่สลาดแจ้ซ้อนมารายงานแล้ว อนุโมทนาเน่อ เจ้า ฟังอยู่นะ ทุกวันนี่นะ เออ เออ ดี ฟัง ดี กู้ต๋นกู้องค์อะเจ้า ดีละ ดีละเนาะ โมทนาฟังไปเน่อ เจ้า ถ้าบ่ได้ฟังนี่นอนบ่หลับอะเจ้า อย่าอั้น เออ ดีละ บุญฮักษาเน่อแม่เน่อ ฟังแล้วก็สบายอกสบายใจ๋ดี โมทนา ไปเรื่อยๆ เออ ฟังไปเรื่อยๆ เน่อแม่เน่อ เจ้า สาธุเจ้า บุญฮักษา บุญฮักษา ศรัทธาก็โทรมาเนาะ คนใหม่ คนเก่า อ้าว คนใหม่ใผได้โทรมา เต้งโทรมาเนาะ บ่ต้องท้อเต๊อะเน่อ บางคนก็เต้งโทรมาเต๊อะเน่อ โทรบ่ติดสักเตื้อ ท่านอาจ๋ารย์ว่าน่ะ โทรเข้ามาอู้จ๋าได้ เจริญปอน ไหว้สาเจ้า ตี้ไหนตังใดนี่ แถวดอยหล่อ โอ้ จักมาก้อยมาก้อย ดอยหล่อนี่กา อันสันขวางกา เจ้า ไหว้สาเน่อ ส่งจงองค์นะเจ้า สาธุเน่อ โมทนา เออ โมทนาเน่อแม่อวนเน่อ อยู่ดีมีสุข เจ้า สาธุ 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 ไหว้ดีเด้อ สาธุ แก้ลำไยก่อนวันเนี่ย สาธุ 052 010084 น้อมเรียนเจิญเน่อ ศรัทธาเน่อ โทรอู้จ๋าเข้ามา นะ ได้หลายสายอยู่ อั้นกา แม่จื้อหยัง เจ้า แม่หยัง แม่พรศรีมาเจ้า แม่พรศรีมาเน่อ ท่านพระครูจดไว้หั้นเน่อ แม่พรศรีมา โอ้ อาจ๋ารย์เป๋งขนาดกู้ติด แต่ผมติด บ่ติดอะเจ้า เออ วันนี้ติดเน่อแม่เน่อ เจ้า ฟังอาจ๋ารย์แล้ว ฮู้สึกว่าม่วนดีดีเจ้า มันจะได้ มันดีจะได้แม่ แล้วมันสอน พระอาจ๋ารย์สอนดีอะเจ้า แล้วก็เฮาก็เก็บไปคิดอันนี้เนี่ยค่ะ ย่าน เจ้า เออ ม่วนไปสององค์อะเจ้า เออ โมทนาเน่อแม่เน่อ สาธุเน่อ เจ้า อยู่ดีมีสุขเน่อแม่พรเน่อ แม่พรบ้านแม่ข่าเน่อนี่นะ เจ้า บ้านสีบัวเงิน บ้านสีบัวเงินเนาะ ตำบลแม่ข่า ตำบลแม่ข่า อำเภอฝาง เออ เอา สาธุ สาธุ 052 010084 นะ เออ ตางเมืองฝางเปิ้นก็ฟังกั๋นนักเนาะ ได้รับความเมตตาจากท่านพระครูสุจิตานุรักษ์เน่อ เจ้าคณะอำเภอฝางนะ ท่านเมตตาธรรมสูง ครับ นะ โมทนา เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูอาจ๋ารย์ นั่น ติดมา สององค์เจ้า เอ๊ะ เมืองปานนี่เปิ้นโทรมานักแด่ เมืองปานฟังแน่นเหมือนกั๋นเน่อนี่ เจ้า อันนี้ เสียงดังฟังชัดดีเน่อท่านพระครูเน่อ โมทนาเน่อแม่สายพิณเน่อ บ้านตุ้งซ่าน เจ้า ตำบลบ้านขอ โมทนาแม่เหย อนุโมทนา เจริญปอน กราบไหว้สาครับผม เออ จากตี้ไหน เหล่าป่าก๋อยครับผม อ๋อ เหล่าป่าก๋อย โยมตุ๋ยกา ครับผม ครับผม เออ โมทนาเน่อโยมตุ๋ยเน่อ ครับผม ครับ เพราะว่ามันจากตอนนี้มา ตอนคือเปิ้นติดตึง ต่างจังหวัดตี้อื่นติดไปก่อนนะ เออ อากาศ อากาศ เปิ้นโทรมาแล้วเนาะ ไก๋ๆ เปิ้นได้โทรเข้ามาก่อนเนาะ เออ เนาะ แต่ว่าสายก็ฟังตลอดครับผม โอ้ ยินดีจะนักเน่อ ปี้อ้าย ตุ๋ยเน่อ สาธุเน่อ กำลังใจทุกท่านทุกองค์เลยครับผม สาธุ ยินดี ยินดี สาธุ อนุโมทนา โมทนาเน่อ อ้ายตุ๋ยเน่อ โอ้ เปิ้นเข้าใจ๋เนาะ คือคนอื่นโทรเข้ามา สาธุ โทรเข้ามาได้เน่อ อำเภอใดก็ต๋ามนะ โทรเข้ามาอู้จ๋ากั๋นไป เจริญปอน กราบไหว้สาเจ้า แม่รัตดาบ้านห้วยข้าวกำนะเจ้า นั่นแม่รัตดาบ้านห้วยข้าวกำ อำเภอจูน จังหวัดพะเยา แต่ฟังประจ๋ำก็จัดเจ้า แล้วบ่ติดง่ายๆ เจ้า เออ โมทนานะแม่ โทรมาอู้จ๋าเนาะ มาบอกเกล่าว กำลังใจ๋นะเจ้า โมทนาสาธุเน่อ สาธุ สาธุ เจ้า สาธุ แม่มีหยังถามก้า ห้วยข้าวกำ 052 010084 บางคนเปิ้นก็ฟังเก่า ฟังเข้าใจ๋หมด เปิ้นก็ฟังไป บ่มีกำถามก็มี เจริญปอน เจ้า กราบไหว้สาเน่อ ต้านพระอาจ๋ารย์ ต้านพระครู แม่สุแก้ว ทั้งสองต๋น สามต๋น สามองค์เน่อเจ้าเน่อ นี่บ้านโฮ่งกา แม่สุแก้ว แม่ สุแก้ว แม่ ศิลาพร ศรีเตี้ย บ้านโฮ่ง ศรีเตี้ย บ้านโฮ่งลำปูนนะแม่ สุแก้ว โมทนาเน่อแม่เน่อ อยู่ดีมีสุขเน่อ ติดต๋ามตลอดเน่อเจ้าเน่อ สาธุเน่อ เจ้า เข้าใจ๋ดีเน่อเจ้าเน่อ ต้านพระอาจ๋ารย์ สาธุ เจ้า 052 010084 น้อมเรียนเจิญศรัทธา ฟังเหนียวแน่นนะ ผ่อตางจอก็เหนียวแน่นเหมือนกั๋นเน่อ หลายสิบคนอยู่ อนุโมทนาสาธุนะ ขอบคุณอนุโมทนา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูทั้งสองต๋นสององค์เจ้า สาธุ จากตี้ไหนนะ เอาเสียงดังๆ หน่อยแม่ อยู่ตี้ไหน จื้ออย่างใด แม่มาลัย บ้านสะพานงาม ดอกคำใต้เจ้า อ๋อ แม่มาลัย บ้านสะพานงาม อำเภอดอกคำใต้ พะเยาปู๊นเนาะแม่เนาะ เจ้า ฟังประจ๋ำเจ้า แต่โทรมันติดยาก ติดแล้วก็โทรก็บ่ติดเจ้า อ๋อ ติดแล้วโทรบ่ติด ติดนี่ติดเน่อแม่เนาะ บุญฮักษาเน่อแม่เน่อ เจ้า อยู่ดีมี ใจ๋เจ้า ติดโทรติดแล้วมันดีใจ๋ ได้อู้ได้จ๋ากั๋น ฟังภาษาธรรมหยังก็ มันภูมิใจ๋ดีใจ๋เจ้า อันก๋านก็ดีแล้ว ดีใจ๋เนาะ โมทนาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า ยินดี สาธุเจ้านะเจ้านะ สาธุ สาธุเน่อ ยินดี ยินดี แม่มาลัย แม่มาลัย มีสุขบุญฮักษาเน่อแม่ลินเน่อ เจ้า ชัดเจนดีนะ ชัดเจนเนาะ เจ้า สาธุ สาธุ หื้อโทรฟังหลายคนอยู่ก้า เจริญปอน สาธุเจ้า สาธุ สาธุ 052 010 084 เหนียวแน่นเข้ามาเรื่อยๆ โทรเข้ามาเนาะ ศรัทธาเนาะ บ่เป๋นหยัง ติดพ่องบ่ติดหลาย อาทิตย์หน้าแถมติดนี่ก็โทรเต็งกั๋นเข้ามา เจริญปอน กราบไหว้สาเจ้า ท่านอาจ๋ารย์สองต๋นสององค์ จากตี้ไหนตางใดหา มาจากเชียงฮง แม่ตาไนเจ้า บ้านแม่ต๋า บ้านแม่ต๋า บ้านแม่ตาไนเนาะ เจ้า ฟังอยู่เน่อเจ้า อนุโมทนาเน่อแม่เน่อ เจ้า ม่วนดีเนาะ สาธุ สาธุเน่อ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า พะเยาอะ ไหว้สาเจ้า เมืองปาน สาธุ สาธุ 052 010 084 น้อมเรียนเจิญเน่อ ศรัทธาอู้จ๋าโทรเข้ามาเน่อ นะ น้องจ๋าโทรเข้ามา เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ โอ้ ตี้ไหนตางใด เมืองลี้กั๋นเนี่ย ใจ้ก้า นี่แม่น้อยเจ้า เออ แม่น้อยสุขสบายแล้วนี่ เจ้าค่ะ แม่น้อย อุ้ย โทร อุ้ย โทรแต่เมินแล้วยังบ่ติดอะ เออ แต่โทรเต็งโทรขนาดกาแม่ มปป เจ้า โทรตลอดเลย กดขวาง กดขวาง ติ๊กๆ อะ มันบ่ติดอะ แม่น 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 เออ อันนี้ติดมาแล้วแม่ เฮ้ย โมทนากับแม่เน่อ เดี๋ยวติดกั๋น เจ้าค่ะ แม่ โม ไหว้สาเจ้าค่ะ สาธุ แสดงว่าฝีมือตกไป เออ บางทีเปิ้นก็ปล่อยหื้อคนอื่นโทรเข้ามา นะ เปิ้นมีเมตตาธรรม บางคนมีเมตตาธรรมสูงนะ 2-3 อาทิตย์โทรมาแหเตื้อนึ่งอี้นะ ต้องขอขอบคุณอนุโมทนาเน่อ เจริญปอน ไหว้สาเจ้า ตี้ไหนตางใดแม่ หนองยาว เวียงป่าเป้าเจ้า หนองยาว จื้อหยังก่อแม่เหย จื้อล่าเจ้า เออ แม่ล่าปู๊น หนองยาว เวียงป่าเป้า แม่เกยโทรมาติดหลายเตื้อล่า เจ้า วันนี้มีสติสนใจ๋ดีเจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะแม่เนาะ เจ้า อยู่ดีมีสุขบุญฮักษาเน่อ สองต๋นสององค์นะเจ้า สาธุ ยินดีจัดหนักนะแม่เน่อ สาธุ บุญฮักษาเน่อแม่เน่อ 052 010 084 ได้แหมหลายสายอยู่ สองสามสายได้ เจริญปอน กราบไหว้สาเจ้า ตี้ไหนตางใดแม่ อยู่บ้านม่วงต้นผึ้งนะเจ้า แม่คำปันเจ้า แม่คำปัน บ้านม่วงต้นผึ้ง ตี้อำเภอพานกาแม่ ใช่เจ้า ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูน อ๋อ บ้านม่วง เออ ตี้โทรมาวันนั้นกา เจ้า เออ จ๋ำได้อย่าง บ้านม่วง เจ้า เออ โมทนา ฟังกั๋นจักหลาย แต่เปิ้นบ่จ้างโทรกั๋นว่า อ๋อ เจ้าไปวัดแล้วเปิ้นว่า เออ บ่จ้างว่านะ เปิ้นโทรว่าแม่คำปัน แม่คำปัน อี้หว่า แม่คำปัน บ้านม่วงเนาะ บ้านม่วงเนาะ เจ้า ตำบลบ้านแป้น เออ สถานีเปิ้นเปิดหื้อเนาะ ขอบคุณตางสถานีเปิ้นเน่อ เจ้า สาธุ สาธุเนาะ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เป๋นก๋ำลังอกก๋ำลังใจ๋นะเจ้า สาธุ โมทนาเน่อ เจ้า 052 010 084 น้อมเรียนเจิญเน่อ กี่สายแล้ว 21 22 เอ้า 22 เอาสายสุดท้ายแล้วเนาะ เอาสักสามสาย สามสายนะ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ นี่จากตี้ไหนตางใดแม่ ทุ่งฝายดอยแดนเจ้า อ๋อ ทุ่งฝายดอยแดนเน่อ ทุ่งฝายดอยแดน แม่สายพิณกะ แม่สายพิณ แม่สายพิณ เออ เจ้า แม่นแล้ว แม่นแล้ว โมทนาเน่อแม่ ก๋ำลังใจ๋ต้านพระอาจ๋ารย์เน่อ สาธุ ฟังกั๋นนักอยู่บ่ตางปู๊นน่ะ ฟังนักเจ้า สถานีเปิ้นดับไป ก็ถามหากั๋นนะเจ้า เออ อนุโมทนาเน่อแม่สายพิณเน่อ พอดี แม่ได้ยินนะ ท่านพระครูบรรยงเปิ้นบอกว่าเปิ้นปรับปรุงเนี่ยเจ้า ก็เลยบอกเปิ้นไปอะเจ้า แม่น ปรับปรุงก็เปิดวันนี้แม่ เจ้า เปิดแต่เจ๊าเนี่ย โมทนา นี่ก็บอกเปิ้นฟังกั๋นนะเจ้า เออ นั่นๆๆ โมทนาเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ สาธุ สาธุเน่อ แม่ สาธุ โมทนา เจ้า กราบไหว้สาเจ้า ฮักษาแม่เน่อ สาธุ 052 010 084 เป๋นสายสุดท้ายครับเนาะ เออ เป๋นสายสุดท้าย สายตี้ 23 เนาะ ครับผม เจริญปอน กราบไหว้สาเจ้าหลวงป้อ เออ อันนี้โยม แม่ ฟังอยู่เจ้า ฟังอยู่เนาะ แม่บัวตองกา เจ้า บ้านเนี่ย บ้านต้นปี๋อีกอะ หยังก่อ บ้านทุ่งต้นปี๋ เจ้า ทุ่งต้นสี ทุ่งสีเนาะ ทุ่งต้นสี เออ บ้านทุ่งต้นสี เจ้า เออ โมทนาเน่อแม่เน่อ อำเภอหยัง จังหวัดหยัง อำเภอดอกคำใต้ ตำบลห้วยลาน ตำบลห้วยลาน อำเภอดอกคำใต้ จังหวัดพะเยา เออ ดีละแม่ อนุโมทนาเน่อ ฟังอยู่เนาะ เจ้า ฟังก่ะเจ้า ตำปูนนี่ฟังนักว่า นักเจ้า แต่ว่าผมก็ต้องถามเจ้าเนาะ ถามเจ้าฟังเปิ้นบ่าเดี่ยวว่า เออ ดี ฟังทุกวัน เออ ดี เจ้า ผมถามเปิ้น เปิ้นก็ถามทุกวัน ก็มาจับนี่ ผมก็จับปกติว่า เออ โมทนาเน่อแม่เน่อ แล้ว ขอบคุณ อนุโมทนาแม่เน่อ ตี้โทรมานะ โทรเข้ามา เอา ท่านพระครู ขออนุญาตยกหูเน่อ ยกหูเนาะ ต่อไปจะทบทวนสายตี้โทรเข้ามาในวันนี้ครับเนาะ นึ่ง ป้อบุญธรรม บ้านโป่งน้อง เวียงป่าเป้า เจียงฮาย สายตี้สอง แม่ศรีพันธ์ บ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดลำปูน สายตี้สาม แม่เพียร บ้านใหม่กาญจนา อำเภอจูน จังหวัดพะเยา สายตี้สี่ แม่เฮือน แม่เรือน แสนต๋อ วังเหนือ ลำปาง ตำบลร่องเคาะ สายตี้ห้า แม่ศรีธร บ้านหนองบัว อำเภอไชยปราการ จังหวัดเจียงใหม่ สายตี้หก แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปาง สายตี้เจ็ด แม่แก้ว พญาสม บ้านโป่งอ้อ อำเภอแม่สาย จังหวัดเจียงฮาย สายตี้แปด แม่คำปัน บ้านเหล่าสันปิง ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำปูน สายตี้เก้า แม่สลาด แจ้ซ้อน เมืองลำปาง สายตี้ 10 แม่อวน บ้านสันขวาง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้ 11 พะเยา สายตี้ 15 แม่สุแก้ว ศรีราพร ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำปูน สายตี้ 16 แม่มาลัย บ้านสะพานงาม ตำบลดอกคำใต้ อำเภอดอกคำใต้ จังหวัดพะเยา แล้วก็สาย